ఇస్కాన్ మంగళూరు వారి లెవెల్ 4 క్లాస్లో ఉన్నాము. భక్తులందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधो दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैता गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्णा हरे कृष्ण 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 हरे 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 राम हरे राम राम हरे हरे. हरे कृष्ण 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 हरे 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 राम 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 हरे हरे. हरे कृष्ण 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 हरे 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 राम हरे कृष्ण माता दंडवत प्रणाम. हरे कृष्ण माता जी दंडवत प्रणाम. हरे कृष्ण प्रभु जी अंदरिकी प्रणामाలు. हरे कृष्ण प्रभु जी. సారీ మాత మే బై కోకులు మర్చిపోయాను. లేట్గా జాయిన్ అయ్యాను. సారీ. హరే కృష్ణ. హరే కృష్ణ. మీ అందరికీ ఇది గ్రూప్ లో పోస్ట్ చేసాం, అందరికీ వచ్చే ఉంటుంది కదా, అందరూ చూసుకునే ఉంటారని అనుకుంటున్నాను. మన వీళ్ళ 4 గ్రూపులు అదే 3 గ్రూపులు ఫామ్ చేశారా? మరి వాట్సాప్ గ్రూపులు చేశారా? చేసాము. నన్ను యాడ్ చేయలేదమ్మా వాళ్ళు. అడగాలి. వాట్సాప్ గ్రూప్ చేస్తానన్నారు, చేశారు లేదో నేను వీళ్ళే చెప్పాలి. లేదు ప్రభుజీ, మాతాజీ చేయలేదు. ఈరోజు మాతాజీని అడుగుదాము. అదే శ్రీమాతాజీతో చెప్పాలి. చేసేస్తారు. సో మీరు కొంతవరకు డిస్కస్ చేశారు కదా, ఇది ఆత్మ పునర్జన్మ కొన్ని చెప్పారమ్మా మీరు కదా. అవును అవును ప్రభుజీ. ఈరోజు కంటిన్యూ చేసి మనం ఈలోపు ఈ ఆత్మ పునర్జన్మ తాలూకు శ్లోకాస్ అన్ని ఫినిష్ చేద్దాము. మాతాజీ గ్రూప్స్ తయారు చేస్తారు. గ్రూప్ మెంబర్స్ ఎవరు ఏంటనేది ఆల్రెడీ పోస్ట్ చేశారు గ్రూప్స్ లో. సో అది అందరికీ తెలుసు. అయితే యాక్చువల్ గ్రూప్స్ మాత్రం ఇంకా మీరు డిస్కస్ చేసుకోవడానికి ఇంకా ఫామ్ చేయలేదు. బట్ ఓకే. సో మనం ఆల్మోస్ట్ ఐ థింక్ సెకండ్ చాప్టర్లో అన్నీ చూసాము.
5th చాప్టర్లో 13 to 16 కూడా చూసామని అనుకుంటున్నాను. సో 7th చాప్టర్లో 5th చూద్దాం, అంతేనా? 5th చాప్టర్ కూడా చూసామని నేను అనుకుంటున్నాను. చూసామండి. మనం 13, 14, 15, 16 చూడాలనుకుంటానండి. అక్కడ దాకా చూసాం మనం. 13, 14, 15, 16 చూడలేదా మాతాజీ? 5వ అధ్యాయంలోవి చూసామనుకున్నది చూడలేదా? అది అవ్వలేదు అనుకుంటానండి. 13, 14, 15, 16. ఓకే, చూస్తాను. 1 సెకండ్ చేసుకుంటాను. 5th చాప్టర్ ఆ రోజు 2 చాప్టర్స్ చూసామని అనుకున్నాను. చూసామనుకుంటా మాతాజీ, చూసాము, అది కూడా చూసాము. 1 సెకండ్. ఓకే, సో ఇవి సర్వకర్మాణి మనసా సన్యస్యాస్తే సుఖం వశి నవద్వారే పురే దేహి నైవ కుర్వన్న కారయన్. అన్ని కర్మలు కూడా మనస్సుతో సన్యసిస్తే సుఖంగా ఈ నవద్వారాలు ఉన్న దేహంలో పనులు చేస్తున్న నైవ కుర్వన్న కారయన్ అంటే ఏమీ చేయనట్లుగానే, కర్మ చేస్తున్నా కూడా చేయనట్లుగానే ఉంటారు అని చెప్పి అలా సన్యసించి నిగ్రహంతో ఉన్నవాడు నవద్వారపురిలో సుఖంగా ఉంటాడు. దేహంలో ఉన్న జీవుడు స్వభావాన్ని కంట్రోల్ చేసుకుని మనస్సుతో ఈ కర్మలన్నింటినీ కూడా త్యజించినప్పుడు, అంటే శారీరకంగా చేస్తున్న మానసికంగా వాటి పట్ల రాగద్వేషాలు ఆసక్తులు లేకుండా ఉండగలిగినప్పుడు కర్మ చేయకుండానే, కర్మ కారణం కాక అంటే కర్మ చేయనట్లుగానే ఉంటాడు. కర్మకు కారణుడు కాడు, అంటే ప్రతిఫలాలు బంధాలు ఉండవు, ఏర్పడవు. అప్పుడు ఈ నవద్వారపురంలో సుఖంగా ఉంటాడు అని చెప్పి చెప్తున్నారు. సో రాగద్వేషాలు లేనప్పుడు మరి సుఖమే కదా. ఇంకా మనకి ఈ కల్మషాలు, ద్వేషాలు, రాగాలు లేనప్పుడు ఇంకా మనశ్శాంతితోనే ఉంటారు. సో ఆ రకంగా కూడా మనకి ఈ శ్లోకంలో ఉన్న మీనింగ్ని అలా కూడా మనం అర్థం చేసుకోవచ్చు. నెక్స్ట్ది న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభుః న కర్మఫల సంయోగం స్వభావస్తు ప్రవర్తతే. సో దేహంలోని అంటే ఇక్కడ అంటే మనం ఆత్మను గురించి మరి పునర్జన్మ అనేది ఎప్పుడు కూడా కర్మబంధాలను బట్టి ఉంటుంది కాబట్టి దానికి సంబంధించిన శ్లోకాలు చూస్తున్నాం కాబట్టి ఇది మనకు చెప్తున్నారనమాట. ఎప్పుడైతే మనం మానసికంగా ఈ కర్మను త్యజించగలిగినప్పుడు, శారీరకంగా కాకుండా మానసికంగా, అంటే రాగద్వేషాలు లేకుండా చేసినప్పుడు మనం ఈ కర్మబంధాలనే వాటికి అతీతంగా ఉండగలుగుతాము. ఈ దేహంలో కూడా సౌఖ్యంగా నివసించగలరు. సౌఖ్యం అంటే ఇక్కడ లగ్జరీస్ అని కాదు, భౌతిక సుఖాలని కాదు, మనస్సు సౌఖ్యంతో ఉండడం అంటే రాగద్వేష అతీతంగా ఉన్నప్పుడు వచ్చే ప్రశాంతతతో ఉండగలగడం అని. న కర్తృత్వం న కర్మాణి లోకస్య సృజతి ప్రభుః న కర్మ ఫల సంయోగం స్వభావస్తు ప్రవర్తతే. సో మరి తన దేహం అనే ఈ నగరానికి అధిపతిగా ఉంటున్నాం కాబట్టి, మన దేహి ఉంటున్నాడు కాబట్టి మనం కర్మల్ని సృష్టించడం కానీ, కర్మలలో జనుల్ని ప్రేరేపించడం కానీ, కర్మ ఫలాలను సృష్టించడం కానీ చెయ్యడు. ఇదంతా కూడా ఎవరు చేస్తున్నారు? ప్రకృతి త్రిగుణాలు చేయిస్తున్నాయి. అంతేగాని అసలైన లోపల ఉన్న ఈ దేహి ఇటువంటి వాటిల్లో అసలు పాల్గొనే తత్వమే ఆ దేహికి లేదు. ఎవరు ఆ దేహి? ఆత్మ. సో ఆత్మకు రాగద్వేషాలు లేవు కదా. ఆత్మ మరి సచ్చిత్తానంద తత్వం ఉన్నది ఆత్మకు. సో ఆత్మ ఎప్పుడు కూడా ఈ కర్మ చేయాలి, ఆ కర్మ చేయాలి, మనుషులతో ఈ పని చేయాలి, కర్మఫలాలు సృష్టించుకోవాలి అని ఆత్మ ఇప్పుడు కూడా అనుకోదు. ఎందుకంటే అది ఆత్మతత్వం కాదు కాబట్టి. మరి మనం ఎందుకు చేస్తున్నాం ఈ పనులన్నీ అంటే మన త్రిగుణాలు మనతో చేయిస్తున్నాయి. అసలైన దేహికి ఇది ఏది లేదు. లోపల నుండి ఎవరు అసలైన దేహి అంటే మన ఆత్మ. ఆ అసలైన మన ఆత్మకు, ఆ దేహికి ఇవేవి కూడా లేవు. కానీ ఇదంతా కూడా ప్రకృతి త్రిగుణాలు చేయిస్తున్నాయి అని చెప్పి ఇక్కడ మళ్ళీ మనకి
కొంత క్లారిటీ ఇచ్చారనమాట. అసలు ఏ కారణంతో మనం వీటన్నిటిలో పాల్గొంటున్నాం, ఇంకొకరితో మనం చేయడం కానీ, ఇంకొకరితో ఇంకేదైనా చేయించాలని అనుకోవడం కానీ, ఈ కర్మఫలాలని ఈ రకంగా సృష్టించుకోవడం కానీ, ఇవన్నీ ఎందుకు జరుగుతున్నాయి అంటే మన యొక్క త్రిగుణాల వల్ల జరుగుతున్నాయి అని చెప్తున్నారు. నా కర్తృత్వం, ఆత్మ కర్తృత్వమే లేదు. నా కర్మాణి, మరి కర్మలు చేయాలి అనేటటువంటి ఇది లేదు. లోకస్య సృజతి, సో లోకంలో ఏ కర్మలు చేయాలి అని చేయించాలని గాని చేయాలని గాని లేదు. నా కర్మఫల సంయోగం, అలాగే కర్మఫలాలతో కనెక్షను లేదు ఆత్మకు. స్వభావస్తు ప్రవర్తతే, మన స్వభావమే. ఏమిటా స్వభావం అంటే ఈ త్రిగుణాలు కాదు, అవే ప్రవర్తతే, చేస్తున్నాయి ఇవన్నీ కూడా అని చెప్పి చెప్తున్నారు ఈ శ్లోకంలో. నెక్స్ట్, నాదత్తే కస్యచిత్ పాపం నచైవ సుకృతం విభుః అజ్ఞానేనావృతం జ్ఞానం తేన ముహ్యంతి జంతవః. సో భగవంతుడు ఇది కూడా చూసాం, ఎవరి పాపాన్ని పుణ్యాన్ని కూడా ఆయన గ్రహించడు. నాదత్తే కస్యచిత్ పాపం, ఆయన ఎవరి యొక్క పాపాన్ని కూడా దత్తే అంటే అదత్తే ఎప్పుడు కూడా గ్రహించడు. నచైవ సుకృతం విభుః, అలాగే మరి పుణ్యాన్ని, సుకృతం అంటే పుణ్యం, పుణ్యాన్ని కూడా ఆయన స్వీకరించడు. విభు ఎవరు? భగవంతుడు. సో భగవంతుడు ఎవరి పాపాన్ని ఎవరి పుణ్యాన్ని ఆయన గ్రహించడు. అజ్ఞానేనావృతం జ్ఞానం, అజ్ఞానంతో ఆవహించబడిపోయి ఈ జ్ఞానం అంతా కూడా ఈ అజ్ఞానంతో ఆవహింపబడి తేన ముహ్యంతి జంతవా, సో దాంతో అందరూ జనులందరూ కూడా ముహ్యంతి అంటే మోహితులు అవుతున్నారు. సో భగవంతుడు ఎవరి పాప పుణ్యాల్ని గ్రహించరు. అయినా కూడా ఈ జీవులు వాళ్ళ నిజ జ్ఞానాన్ని ఆవహించే అజ్ఞానం, సో అజ్ఞానం ఆవహించబట్టే మన జ్ఞానాన్ని మనం తెలుసుకోలేకపోతున్నాం. సో ఈ అజ్ఞానం ఆవహించి మన జ్ఞానాన్ని కప్పివేసింది కాబట్టి మనం ఇలా మోహాన్ని చెందుతున్నాము అని ఇక్కడ మళ్ళీ మనకి గుర్తు చేస్తున్నారు. సో విభు అనే పదం అపరిమితమైన జ్ఞానం, సంపద, బలము, యశస్సు, సౌందర్యం, వైరాగ్యం అనే షడ్గుణాలు అంటే 6 గుణాలు సమగ్రంగా కలిగి ఉన్న భగవంతుడు అని అర్థం. విభుడు అంటే భగవంతుడు. ఎటువంటి భగవంతుడు? ఈ షడ్గుణాలు 6 కూడా కలిగినటువంటి భగవంతుడు. ఆయన పాప పుణ్యాల వేటికి కూడా కలత చెందకుండా ఎప్పుడు ఆయన తన యొక్క తనలోనే తను నిత్య తృప్తుడై ఉంటాడు అని చెప్పి చెప్తున్నారు. సో ఇక్కడ భగవంతుడి యొక్క ఈ షడ్గుణాలు ఏమిటి అంటే మరి సర్వజ్ఞానవంతుడు, ఐశ్వర్యవంతుడు, సర్వ బల శక్తివంతుడు, సర్వ కీర్తివంతుడు, సర్వ సౌందర్యవంతుడు, సర్వ వైరాగ్యము, అన్నిట్లో కూడా భగవంతుడు మరి ఆయన సుపీరియర్ శక్తి ఉన్నది ఆరిట్లో కూడా భగవంతుడి. అందుకని విభుడు అంటే అర్థం ఇక్కడ చెప్తున్నారు. సో ఇంతకీ శ్లోకంలో ఆయన పాపపుణ్యాలను ఎవరివి గ్రహించరు కానీ నిజ విజ్ఞానాన్ని ఆవహించే అజ్ఞానంతో జీవులందరూ కూడా మోహాన్ని పొందుతున్నారు. జ్ఞానేన తు తదజ్ఞానం యేషాం నాశితం ఆత్మనః తేషామాదిత్యవద్ జ్ఞానం ప్రకాశయతి తత్పరం. సో అజ్ఞానాన్ని నశింపజేసే జ్ఞానంతో ఎప్పుడైతే మనిషి ప్రకాశవంతుడవుతాడో అప్పుడు పగటి సమయంలో సూర్యుడు గనక సర్వాన్ని ఎలా మనకి ప్రకాశింపజేస్తూ చూడగలుగుతాము ఆయన ప్రకాశంతో, అలా జ్ఞానం అంతా కూడా మనకు వ్యక్తం అవుతుంది అని చెప్తున్నారు. సో ఎప్పుడైతే మరి జ్ఞానం వచ్చిందో అజ్ఞానం అంతా కూడా అజ్ఞానం అనే చీకటి తొలగిపోయి మనకు మొత్తం కూడా సర్వము కూడా జ్ఞానం అంతా కూడా కనిపిస్తుంది. మరి చీకటి, సూర్యుడు ఉదయిస్తే చీకటి ఎలా తొలగిపోయి మనకు అన్ని ఎలా కనిపిస్తాయో ప్రకాశవంతంగా, ఆ రకంగా జ్ఞానోదయం అయినప్పుడు అజ్ఞానం అనే చీకటి అంతా వెళ్ళిపోయి మనకి అవసరమైన జ్ఞానం అంతా కూడా కనిపిస్తుంది అని చెప్పి చెప్తారు. సో అంతకుముందు శ్లోకంలో ఏం చెప్పారు? ఆ జ్ఞానం అనేది అజ్ఞానం వల్ల కప్పబడింది అని చెప్పి
చెప్పారు. ఇప్పుడు ఎప్పుడైతే ఆ ముసుగు, అజ్ఞానం అనే ముసుగును మనం తొలగించగలుగుతామో మరి అప్పుడు మనకంతా కూడా విదితం అవుతుంది. ఏమిటి ఆ ముసుగు అంటే మరి బాహ్య ప్రలోభాలు, ఈ కోరిక అనేటటువంటి కామం అనే ముసుగుతోనే మనం ఆత్మను దర్శించలేకపోతున్నాం అని చెప్తారు కూడా కదా ఇంకా వేరే అధ్యాయాల్లో. సో ఈ అజ్ఞానం అనేది ఏమిటి అంటే ఈ బాహ్యతత్వం, ఈ కోరిక, ఈ వ్యామోహం, ఇదంతా కూడా మరి అజ్ఞానం కింద వస్తుంది. సో ఎప్పుడైతే మనం ఈ అజ్ఞానం, కామం అనేటటువంటి ఈ కోరికలను తగ్గించుకుని ఉండగలుగుతామో అప్పుడు మనకి జ్ఞానం అనేది మెల్లగా గోచరిస్తుంది. జ్ఞానేన తు తదజ్ఞానం యేషాం నాశితమాత్మనః తేషాం ఆదిత్యవత్ జ్ఞానం ప్రకాశయతి తత్పరం. సో ఏ రకంగా ఆదిత్యుడు అంటే సూర్యుడు ప్రకాశంతో మనకు అన్ని కనిపిస్తాయో, ఎప్పుడైతే ఈ అజ్ఞానం అనే చీకటిని జ్ఞానంతో మనం తరిమి వేయగలుగుతామో అప్పుడు మనకు సమస్తం కూడా విదితం అవుతుంది, సర్వాన్ని వ్యక్తపరుస్తుంది అని చెప్తున్నారు. ఇంకా ఆ జ్ఞానం అంటే ఏమిటి అసలు అంటే సంపూర్ణ జ్ఞానం అనేది భగవంతుని శరణ పొందడం ద్వారానే లభిస్తుందని మరి మనకి 7th చాప్టర్లో కూడా మనం 19th శ్లోకంలో చూస్తాం. బహూనాం జన్మనామంతే జ్ఞానవాన్ మాం ప్రపద్యతే వాసుదేవ సర్వమితి సమహాత్మాసు దుర్లభ. వాసుదేవుడే సమస్తం అనేటటువంటి తెలుసుకుని ఎన్నో జన్మల అనంతరం జ్ఞానవంతుడు నన్ను శరణు వేడుతాడు. సో భగవంతుని శరణు వేడే స్థితి కూడా ఒక పుణ్యమేనమాట. అది ఎన్నో జన్మల పుణ్యం. ఏమని అప్పుడు ఆ స్థితి ఏమిటి అంటే వాసుదేవుడే సర్వం అనేటటువంటి అండర్స్టాండింగ్ తో భగవంతుణ్ణి చివరికి శరణు వేడటం. సో అది ఆ జ్ఞానం అని అంటే మన యొక్క ఈ రాగద్వేషాలకి కట్టుబడిపోయి మనం అసలు భగవంతుడు ఏమిటి, ఆయన తత్వం ఏమిటి అనేది మర్చిపోతున్నాం. కాబట్టి ఎప్పుడైతే మనం ఈ రాగద్వేషాలను పక్కకు నెట్టగలుగుతామో మనం ఈ ప్రేమతత్వాన్ని, భగవంతుడి మీద భక్తి తత్వాన్ని, ఆయన సమస్తం అనేటటువంటి విషయాన్ని కూడా అర్థం చేసుకోగలుగుతాం అన్నమాట. అందుకని అలాంటి జ్ఞానంతో భగవంతుడిని శరణు వేడినప్పుడు పగటి సమయంలో సూర్యుడి వలె సర్వం కూడా గోచరమై అంతనికి సమస్తము కూడా వెల్లడి చేయబడుతుంది, వెల్లడి అవుతుంది అని చెప్తున్నారు. ఎందుకు అంటే మనం ఇలా మోహానికి గురవుతూ ఉంటాం. ఉదాహరణకి అది ఈ మోహం గురి అయినప్పుడు మనకి ఈ విషయం బోధపడదు. కాబట్టి వాసుదేవుడి సమస్తం అనే విషయాన్ని మనం అర్థం చేసుకుని ఈ రకంగా భగవత్ తత్వాన్ని మనం అర్థం చేసుకున్నప్పుడు మనకి ఆ శరణాగత తత్వం కూడా డెవలప్ అవుతుంది అని చెప్పి ఈ చాప్టర్లో ఈ శ్లోకాసు చెప్పారు. సో ఇప్పుడు నెక్స్ట్ అది 5th చాప్టర్. 7th చాప్టర్లో ఒకే ఒక శ్లోకం ఉంది, 5వ శ్లోకం. అది చూద్దాము. అపరేయమితస్త్వన్యాం ప్రకృతిం విద్ధి మే పరాం జీవభూతాం మహాబాహో యయేదం ధార్యతే జగత్. సో మహాబాహుడైన అర్జున, వాటికి అన్యంగా అంటే ఇక్కడ భగవంతుడు ఏం చెప్తున్నారంటే దీనికి ముందు మరి ఈ పంచభూతాలు, ఆ తర్వాత ఈ మనసు, బుద్ధి, అహంకారం ఇవన్నీ కూడా నా యొక్క 8 కూడా నా యొక్క శక్తులే. కాకపోతే ఇది నా యొక్క న్యూన శక్తి అంటే కొంచెం తక్కువ శక్తి, దాన్ని అపర ప్రకృతి అన్నారు. దీనికంటే మిన్న అయినటువంటి పరప్రకృతి ఇంకా ఉన్నత శక్తి ఉన్నది. అది ఏమిటి అంటే వాటికి అన్యంగా నా యొక్క ఉన్నత శక్తి ఇంకొకటి ఉన్నది అని చెప్తున్నారు. అదేమిటో నెక్స్ట్ దాంట్లో చెప్పారు. ఏది? ఏతద్యోనీని భూతాని సర్వాణి ఇత్యుపధారయ అహం కృత్స్నస్య జగతః ప్రభవ ప్రళయస్తథా. సో సృష్టించబడ్డ జీవులందరూ కూడా ఈ 2 ప్రకృతులు వాటికి కారణము. ఏది? ఈ బయట కనిపించేటటువంటి భౌతిక శక్తి, ఏది? పంచభూతాలు ప్లస్ మనసు, బుద్ధి, అహంకారం. ఈ 8, ఈ అష్టధ అంటారు కదా, అవి 8. దీనికంటే ఉన్నతంగా లోపల ఉన్నటువంటి చైతన్యం, ఈ జగత్తులో భౌతికం, ఆధ్యాత్మికం అయిన సర్వానికి మూలం
మరియు ప్రళయం కూడా నేనే అని నిశ్చయంగా తెలుసుకో అని చెప్పి చెప్తారు. దీనికంటే ఉన్నతంగా ఉన్నది ఏంటంటే అన్నిట్లో ఉన్నటువంటి ఆ చైతన్యం. అది. సో పైన ఈ భూమి, అగ్ని, నీరు, వాయువు, ఆకాశం, మనస్సు, ఆకాశం అయిన పంచభూతాలు ప్లస్ అది కనిపించే స్థూల శరీరం, అలాగే కనిపించని మనసు, బుద్ధి, అహంకారం, సూక్ష్మ శరీరం, ఇవన్నీ కూడా భగవంతుడి యొక్క 8 కూడా భగవంతుడి యొక్క శక్తియే. అయితే ఆయన భౌతిక శక్తి కాబట్టి కొంచెం ఈ భౌతిక శక్తి కంటే కూడా మిన్నయైన ఇంకా అపర ప్రకృతి ఇంకొకటి పరప్రకృతి ఉన్నది. ఇప్పుడు ఈ భౌతిక శక్తి అంతా న్యూన శక్తి అంటే తక్కువ శక్తి అంటే అపర ప్రకృతి. దీనికంటే గొప్పదైనటువంటి ఉన్నతమైన శక్తి ఏమిటి అంటే అది పరప్రకృతి. అది ఏమిటి అంటే జీవ రూపంలో ఈ జగత్తునంతా కూడా ధరిస్తున్న భగవంతుడి యొక్క శక్తి. సో చైతన్యం ప్రతి దానికి మరి పైన ఆకారం ఉన్నంత మాత్రాన చైతన్యం రాదు. లోపల భగవంతుడు ఆ చైతన్యం ఇస్తేనే చైతన్యం ప్రతిదానికి ప్రతి జీవికి వస్తుంది కదా. ఎంత చిన్న జీవైనా, చీమ దగ్గర నుంచి మన వరకు మనిషి అయినా, చేపైనా, జంతువు అయినా, ఏదైనా సరే లోపల ఆ చైతన్యం ఉంటేనే పనిచేస్తుంది. ఈ ప్రపంచం కూడా మరి ఆ చైతన్యం ఉంటేనే పనిచేస్తుంది. అన్ని ప్లానెట్స్తో సహా విశ్వం అంతా కూడా. సో విశ్వానికి ఆ చైతన్యం పరమాత్మ, మనందరికీ కూడా ఆయన అంశలో మరి ఆయన అందరికీ ఆయన అంశం మనలో కూడా ఇచ్చి ఆ చైతన్యాన్ని క్రియేట్ చేశారు. సో అది ఇంకా ఉన్నతమైన శక్తి, ఎందుకంటే అది లేనిదే పై ఆకారానికి ఏ విలువ లేదు కాబట్టి. ఇది ఇక్కడ మనం తెలుసుకోవాల్సిన విషయం 5th చాప్టర్లో. ఇంకపోతే అంటే పుట్టుక, జననం ఏమిటి, ఆ బాడీ, దానిలో ఉన్న చైతన్యం ఎలా పనిచేస్తుంది, ఈ 2 కాంబినేషన్ లేనిదే పనిచేయదు. 2 కూడా భగవంతుడు ఇచ్చిన శక్తియే అన్నది సూచిస్తున్నాయి. ఇంకా 8వ అధ్యాయంలో 5, 6 మరియు 23 నుండి 28 వరకు చెప్పారు. సో అవి చూద్దాం. 5, 6 శ్లోకాలు. సో 8th చాప్టర్ దాకా కవర్ చేశారు మాతాజీ లాస్ట్ టైం. అదే అనుకున్నాను, ఆల్మోస్ట్ హాఫ్ కవర్ చేశాము. బట్ ఎందుకని ఆగేలే మరి. ఓకే ప్రభుజీ. సో క్విక్ రివిజన్ చేద్దాం. అయితే మరి 5th దాంట్లో చెప్పుకున్నాం కదా, అంతకాలే చ మామేవా స్మరన్ ముక్త్వా కళేవరం యః ప్రయాతి సమద్భావం యాతి నాస్త్యత్ర సంశయః. అంతకాలే చ మామేవా, చివర్లో నన్నే స్మరన్ ముక్త్వా, స్మరిస్తూ వదిలితే కళేవరాన్ని, శరీరాన్ని, యః ప్రయాతి, వాళ్ళు ఎవరైతే అలా వదులుతారో, ప్రయాతి పొందుతారు, సమద్భావం, నా యొక్క అతడు నా భావాన్ని పొందుతాడు. యాతి నాస్తి అత్ర, ఇందులో ఏమి కూడా నాస్తి సంశయ, అంటే సందేహం లేదు అంటున్నారు అనమాట. సో ఎవరైతే చివరిలో నన్నే స్మరిస్తూ దేహాన్ని వదులుతారో వాళ్ళు తప్పకుండా నన్ను పొందుతారు, నా భావాన్ని అంటే నన్ను పొందుతారు, ఈ విషయంలో ఎలాంటి సందేహము లేదు అని చెప్పి ఇక్కడ మరి పునర్జన్మం గురించి చూస్తున్నాం కాబట్టి ఈ శ్లోకం ఒక ఇంపార్టెంట్ శ్లోకం. సో ఇది చూసాము. నెక్స్ట్ 23 నుంచి 28 శ్లోకాస్ కూడా చూస్తాం. 6th మాతాజీ. హరే కృష్ణ. హరే కృష్ణ. 6th కూడా ఉందమ్మా. ఎంఎం వాపిస్తున్నాను. ధన్యవాదాలు ప్రభుజీ. హరే 5, 6. సో అది అంతకాలే చ మామేవ చూసాం. యం యం వాపి స్మరన్ భావం త్యజత్యంతే కలేవరం
తం తమేవైతి కౌంతేయ సదా తద్భావభావితః. సో మనిషి మరణ సమయంలో ఏ ఏ భావాలతో అయితే శరీరాన్ని వదులుతాడో తం తమేవైతి కౌంతేయ, అదే ఆ భావాలకు తగ్గ స్థితి, ఆ స్థితినే తద్భావ భావిత, ఆ స్థితికి తగ్గ ఆ భావాలకు తగిన స్థితిని పొందుతాడు. సో మరణ సమయంలో ఏ భావాలతో వదులుతాడో దానికి తగ్గ స్థితి పొందుతాడన్న దానికి భరత మహాముని స్టోరీ మనందరికీ తెలిసిందే కదా. ఆయన లేడీని గురించి ఆలోచిస్తూ ఆ లేడీని వెతుక్కుంటూ మరి లోయలో పడి ప్రాణాలు వదలడంతో మరి నెక్స్ట్ జన్మలో లేడీగా పుట్టడం, ఆ తర్వాత మరి చివరికి ఆయనకి నెక్స్ట్ ఆ పై జన్మలో జడ భరతుడుగా మళ్ళీ చివరికి మోక్షం రావడం మనం భాగవత స్టోరీలో చూస్తాము. సో అదొక ఎగ్జాంపుల్ గా చూపిస్తున్నారు. సో పాయింట్ ఏంటి అంటే చివరిలో ఏ భావాలతో వదులుతామో దానికి తగ్గ స్థితిని మనం పొందుతాము. కాబట్టి నన్ను స్మరిస్తూ ఎవరైతే చివరిలో శరీరాన్ని వదులుతారో తప్పకుండా వాళ్ళు నన్ను పొందుతారు అని చెప్పి ఇక్కడ చెప్పారు ఈ 2 శ్లోకాస్లో. యత్ర కాలే త్వనావృత్తిం ఆవృత్తిం చైవ యోగినః ప్రయాతా యాంతి తం కాలం వక్ష్యామి భరతర్షభ. సో ఏ ఏ కాలాల్లో ఈ జగత్తును వదులుతామో మళ్ళీ యోగి వెనక్కి రావడం జరుగుతుందో, ఎప్పుడు ఏ కాలంలో వదిలితే వెనక్కి వస్తారు, ఏ కాలంలో వదిలితే వెనక్కి రారు అనేది నీకు ఇప్పుడు చెప్తాను అని చెప్పి భగవంతుడు ఇక్కడ వివరించడం జరిగింది. ఇది చూసాం. అగ్నిజ్యోతిరః శుక్ల షణ్మాస ఉత్తరాయణం తత్ర ప్రయాత గచ్చంతి బ్రహ్మవిదో జనాః. అంటే మళ్ళీ పునరావృతం గురించి చెప్తున్నారు. ఈ టైంలో వెళ్ళిన వాళ్ళు మళ్ళీ వస్తారు, ఈ టైంలో వెళ్ళిన వాళ్ళు మళ్ళీ రారు అన్నది. అందుకని ఆ రకంగా ఇవి మనకు ఈ టాపిక్ కి రిలేటెడ్ అన్నమాట అది. సో అగ్నిజ్యోతిరః శుక్ల అంటే మరి అగ్ని దేవుడి ప్రభావంలోను, అంటే జ్యోతి వెలుగు టైంలోను, శుక్ల పక్షంలోను, అలాగే షణ్మాస అంటే మరి 6 మాసాలు ఉత్తరాయణం ఉంటుంది కదా, ఆ ఉత్తరాయణమైన 6 మాసాల్లోనూ పోయిన వాళ్ళు మరి జగత్తును ఆ టైంలో వెళ్ళినప్పుడు మరి ఆ పరబ్రహ్మాన్ని తత్ర ప్రయాత గచ్చంతి, అప్పుడు గనక వాళ్ళు మరణిస్తే పొందుతారు. ఏది బ్రహ్మాన్ని బ్రహ్మాన్ని ఎరిగినటువంటి జనులు అంటే యోగులు. కాబట్టి యోగులు ఆ టైంలో పోయిన యోగులు మళ్ళీ తిరిగి రారు, పరబ్రహ్మాన్ని పొందుతారు అని చెప్పి చెప్తున్నారు. ఏది అగ్ని కాంతి అంటే పగలు సమయంలో శుక్ల పక్షంలో ఉత్తరాయణంలో పోయిన వాళ్ళు అని చెప్పి చెప్తున్నారు. అంటే యోగాభ్యాసంలో నిష్ణాతులైన వాళ్ళు ఒక్కొక్కసారి నిర్ణయించుకోగలరు ఏ సమయంలో మనం వెళ్ళాలి అన్నట్లు, వాళ్ళు ప్రాణాయామం ద్వారా ఇటువంటి వాటి ద్వారా. సో ఇది కానీ ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే భక్తిలో ఉన్నవాడు భక్తుడికి శుభ సమయంలో అయినా అశుభ సమయంలో అయినా ఎప్పుడు దేహాన్ని విధించినా కూడా వాళ్ళు నిజమైన భక్తులైనప్పుడు వాళ్ళు తప్పకుండా భగవంతుడి దగ్గరకు చేరుతారు అని చెప్పి చెప్తున్నారు. ఈ యోగాభ్యాసం ఒక్కోసారి హఠయోగం ఇవి చూస్తాం కదా, వాళ్ళు ఆ యోగాల ద్వారా ఇంద్రియాలను నియంత్రించుకుని ఆ యోగంలో ఉన్న వాళ్ళు ఈ రకంగా వాళ్ళు వెళ్ళాలనుకుంటే ఆ టైంలో వెళ్తే వాళ్ళు మళ్ళీ వెనక్కి తిరిగారు అని చెప్తున్నారు. ధూమో రాత్రిస్తథా కృష్ణ షణ్మాస దక్షిణాయనం తత్ర చాంద్రమ సంజ్యోతిర్ యోగి ప్రాప్య నివర్తతే. సో అలాగే రాత్రి సమయంలో కానీ పొగ సమయంలో కానీ, అంటే కొంచెం డస్క్ అనుకోవచ్చు, తర్వాత అలాగే కృష్ణపక్షంలో కానీ 6 మాసాలు ఉన్నటువంటి దక్షిణాయనంలో కానీ పోయిన వాళ్ళు తత్ర చాంద్రం మసం అప్పుడు చంద్రలోకాన్ని పొందుతారు. పొంది ఆ తర్వాత
మళ్ళీ తిరిగి వెనక్కి వస్తారు. సో ధూమంలో రాత్రిలో కృష్ణపక్షంలో సూర్యుడు దక్షిణంగా ప్రయాణించే దక్షిణాయన సమయంలోనూ మరణించే యోగి చంద్రలోకాన్ని పొందినప్పటికీ మళ్ళీ ప్రాప్య నివర్తతే, జ్యోతిర్యోగి ప్రాప్య నివర్తతే, ఆ చంద్రలోకాన్ని ప్రాప్తింపజేసుకుని మళ్ళీ తిరిగి పుడతారు, వస్తారు అని చెప్తున్నారు. అంటే మనకి ఇక్కడ ఏమర్థమవుతుంది, భాష్యంలో ఏం చెప్తున్నారు, యజ్ఞ విధానాల్లో నిష్ణాతులైన వాళ్ళు ఇలా ఈ టైంలో పోయినా కూడా వాళ్ళు చంద్రలోకాన్ని పొందుతారు అని చెప్పి భాగవతంలో కూడా 3వ స్కందంలో కపిల ముని కూడా చెప్పారు. అలాంటి ఉన్నతులు చంద్రలోకంలో దేవగణనం ప్రకారం ఒక 10,000 సంవత్సరాలు ఉండి ఆ తర్వాత సోమరసం అంటే చంద్రుల్లో ఉన్న శక్తి ఏమిటో కూడా చెప్పుకున్నాం మనం లాస్ట్ టైం. అందుకే ఈ ఆయుర్వేద మందులు అవి కూడా చంద్రకాంతిలో పెడుతూ ఉంటారు అని, దానికి మెడిసినల్ వాల్యూ ఉంది అంటారు కాబట్టి. సో ఆ సోమరసాన్ని పానం చేస్తూ జీవితాన్ని అనుభవిస్తూ చివరికి మళ్ళీ తిరిగి భూలోకంలోకి వస్తారు. అంటే దీని అర్థం ఏమిటంటున్నారంటే, జడేంద్రియాలతో మనకు అనుభూతం కాకపోయినా ఉన్నతులైన జీవులు చంద్రలోకంలో ఉంటున్నారు అని చెప్తున్నారు. శుక్ల కృష్ణే గతి హేతే జగత శాశ్వతే మతే ఏకయా యాత్యనావృత్తిం అన్యయా వర్తతే పునః. సో ఈ జగత్తును వీడటానికి వేదాల ప్రకారం శుక్లపక్షం కృష్ణపక్షం అనే శుక్ల కృష్ణ అని 2 మార్గాలు ఉన్నాయి. శుక్ల మార్గంలో మరణించిన వాడు మళ్ళీ వెనక్కి రాడు, కానీ చీకటి మార్గంలో మరణించిన వాడు మాత్రం వెనక్కి వస్తాడు అని చెప్తున్నారు. అయితే నైతే శృతి పాఠ జానాన్ యోగి ముహ్యతి కశ్చన తస్మాత్ సర్వేషు కాలేషు యోగయుక్తో భవార్జున. సో అర్జున, భక్తులు ఈ 2 మార్గాలు తెలిసినప్పటికీ వాళ్ళు ఎప్పుడు కూడా మోహాన్ని చెందరు. కాబట్టి నువ్వు ఈ భక్తిలో ఈ యోగంలో స్థిరుడవు కమ్ము అని చెప్తున్నారు అన్నమాట. ఈ భక్తి తత్పరతలో నువ్వు స్థిరుడవు కమ్ము. వేదేషు యజ్ఞేషు తపస్సు చైవ దానేషు యత్పుణ్యఫలం ప్రదిష్టం అత్యేతి తత్సర్వమిదం విదిత్య యోగి పరం స్థానముపైతి చాద్యం. సో వేదాధ్యయనం వల్ల, యజ్ఞాల వల్ల, తపస్సుల వల్ల మరియు దానాల వల్ల కలిగే పుణ్యఫలం కంటే కూడా ప్రదిష్టం ఎంత పుణ్యం వస్తుందో వీటన్నిటికీ అత్యేతి అంటే దానిని మించినటువంటి తత్సర్వం, వీటన్నిటిని మించినటువంటి పుణ్యం వస్తుంది అని తెలుసుకుని, విదిత్వ తెలుసుకుని యోగి పరం స్థానం, ఈ దివ్యధామాన్ని ఉపైతి పొందుతాడు అని చెప్తున్నారు. ఆద్యం, ఈ మూలమైన దివ్యధామాన్ని పొందుతాడు. సో వేదాధ్యయనం వల్ల, తీవ్ర తపస్సుల వల్ల, యజ్ఞాచరణ వల్ల, దానాల వల్ల, వీటన్నిటి వల్ల వచ్చే పుణ్యం కంటే కూడా ఇంకా ఎక్కువ పుణ్యాన్ని అతను పొందగలుగుతాడు భక్తి మార్గంలో ఉన్నటువంటి మనిషికి. ఇవన్నీ కూడా తప్పకుండా లభిస్తాయి. కేవలం ఆ భక్తి మార్గంలో ఉండడం ద్వారా అతడు వీటన్నిటిని పొందడమే కాకుండా అంత్యంలో చివరికి దివ్యమైన పరంధామాన్ని సైతం అతను చేరగలుగుతాడు అని చెప్తున్నారు. సో ఈ మార్గాలన్నింటికంటే కూడా మనకి ఆ భగవంతుడి పరంధామాన్ని చేర్చేది ఏంటి అంటే ఆ భక్తి మార్గం అని చెప్తున్నారు. సో అది ఈ మనం 8th చాప్టర్లో మనకి ఇచ్చినటువంటి శ్లోకాలు. యాక్చువల్లీ కరెక్ట్ ఇది ఇక్కడ చిత్రంలో కనిపించేది కపిలముని, ఆయన తల్లికి వివరిస్తున్న వేదాంతం ఇక్కడ చూపిస్తున్నారు. ఆల్మోస్ట్ భగవద్గీతలో చూసిన విషయాలన్నీ కూడా అక్కడ కపిల మహాముని
తల్లికి వివరించడం భాగవతంలో చూస్తాం. సో అది మనం 8th చాప్టర్ తాలూకు శ్లోకాస్. ఇక 13వ అధ్యాయం చూద్దాం. అందులో 20 నుంచి 22, 30 నుంచి 35 చూద్దాం. 13th చాప్టర్. సో 13th చాప్టర్ ఏమిటి? క్షేత్రజ్ఞ యోగం. మీ అందరూ మనం ఇవన్నీ కూడా చూసినవే. ప్రకృతిం పురుషం చైవ విద్యనాది ఉభావపి వికారాంశ్చ గుణాంశ్చైవ విద్ధి ప్రకృతి సంభవాన్. సో భౌతిక ప్రకృతి జీవులు రెండు కూడా అనాది అని మీరు తెలుసుకోవాలి. వాటి మార్పులు, భౌతిక ప్రకృతిలో గుణాలు ఇవన్నీ కూడా భౌతిక ప్రకృతి నుంచే పుట్టాయి అని చెప్తున్నారు. సో ఇది మళ్ళీ భౌతిక ప్రకృతి అంటే మనం చూసాం కదా, ఈ కనిపించే భౌతిక ప్రకృతి ప్లస్ అందులో ఉన్నటువంటి సత్వరజస్తమో గుణాలు, అలాగే జీవులు ఇవన్నీ ఉన్నాయి కాబట్టి ప్రకృతిలో ఇవన్నీ కూడా అనాది సనాతనం. వాటిల్లో మార్పులు కానీ ఈ భౌతిక గుణాలు కానీ అంటే సత్వరజస్తమో గుణాలైన ఈ భౌతిక ప్రకృతి నుంచే పుట్టాయి. సో జీవులు ఇక్కడ ప్రకృతిలో జరిగే మార్పులు, ఆ తర్వాత ఈ గుణాలు అన్నీ కూడా భౌతిక ప్రకృతి నుంచి పుట్టాయి. కాబట్టి ప్రకృతి జీవులు రెండు కూడా సనాతనమే అని చెప్పి ఇక్కడ మళ్ళీ చెప్తున్నారు. కార్యకారణ కర్తృత్వే హేతు ప్రకృతి ఉచ్యతే పురుష సుఖ దుఃఖానాం భోక్తృత్వే హేతురుచ్యతే. సో భౌతిక కార్యాలన్నీ జరుగుతున్నాయంటే దానికి కారణం ఏమిటి అంటే భౌతిక ప్రకృతి కారణం. అయితే అంటే ఈ పుట్టడం, మరి ఈ ప్రకృతి నడవడం కానీ, ఈ పుట్టుక మరణం జననం, ఈ గుణాలు, ఈ కర్మలు ఎందుకు చేస్తున్నాం అంటే మన స్వభావం, వీటన్నిటికీ అంటే ఈ ప్రపంచంలో ఈ కర్మలన్నిటికీ కారణం, ఈ మార్పులన్నిటికీ కారణం ప్రకృతి అయితే ఈ ప్రపంచంలో సుఖ దుఃఖాలు అనేటటువంటి ఫీలింగ్స్కి మాత్రం జీవుడే కారణం. సో ఇందాకటి శ్లోకంలో ఏం చెప్పారు? ఈ జీవుడైనా మరి ప్రకృతి అయినా రెండు కూడా సనాతనమే అని చెప్పారు. అంటే ఈ భౌతిక ప్రకృతి అయినా జీవుడైనా రెండు కూడా సనాతనమే. ఇవన్నీ కూడా భౌతిక ప్రకృతి నుంచే పుట్టాయి అని చెప్పారు. సో ఇక్కడ ఈ భౌతిక గుణాలైన సో అయితే ఈ ప్రకృతిలో జరిగే మార్పులు కానీ, సీజన్ చేంజెస్ కానీ ఏదైనా అవ్వనివ్వండి, ఈ పుట్టుకలు మరణాలు ఇవన్నీ గుణాలు ఇవన్నిటికీ కారణం ఏంటంటే భౌతిక ప్రకృతి. ఈ మార్పులన్నీ జరుగుతున్నాయంటే మనం ఇంకొక ఇదే కాకుండా ఈ ప్రపంచంలో మనం ఫీల్ అయ్యే ఫీలింగ్స్లో సుఖము దుఃఖం అనేవి కూడా ఉన్నాయి. ఈ ప్రకృతి మార్పులే కాకుండా మనం జీవులుగా సుఖము దుఃఖం అనే ఫీలింగ్స్ని ఎక్స్పీరియన్స్ చేస్తూ ఉంటాం. ఈ సుఖము దుఃఖం అనే ఫీలింగ్స్ ఎక్కడి నుంచి వస్తున్నాయంటే ప్రకృతి నుంచి రావడంలా. ప్రకృతిలో జరిగే మార్పులు, ఈ ప్రకృతి గుణాలు ఇవన్నీ ప్రకృతి నుంచే వస్తున్నాయి, కరెక్టే. కానీ మనం అనుభవించే ఈ సుఖం అనే ఫీలింగ్ అయినా దుఃఖం అనే ఫీలింగ్ అయినా ప్రకృతి నుంచి రావడంలా. ఎక్కడి నుంచి వస్తున్నాయంటే మనమే బాధ్యులం. మన ఫీలింగ్స్, మన మైండే దానికి కారణము అని చెప్తున్నారు. సో ఈ ప్రకృతిలో జరిగేవి ఇవే కదా. నిత్యము కొన్ని ప్రకృతిలో జరిగే మార్పులు ఉంటాయి, నిత్యము మన మైండ్లో జరిగే ఫీలింగ్స్ ఉంటాయి.
ప్రకృతిలో జరిగే మార్పులకి ప్రకృతి బాధ్యత ఎలా భౌతిక ప్రకృతి ఏ రకంగా బాధ్యత వహిస్తుందో, మన మనసులో జరిగే మన మనసులో మనం అనుభవించే సుఖానికి గాని, దుఃఖానికి గాని మనమే కారణం అని చెప్పి భగవంతుడు చెప్తున్నాడు. సో జీవుడే బాధ్యుడు అంటున్నారు. ఇక్కడ జీవాత్మ అంటే మన ఆత్మ కాదు బాధ్య. ఆత్మ ఎప్పుడు వీటన్నిటికీ అతీతమే. ఇక్కడ ఆత్మ అంటే మనస్సు, బుద్ధి దీనికి బాధ్యులు. మన మైండ్ మనకి సుఖం అనే ఫీలింగ్ కలిగించిన, దుఃఖం అనే ఫీలింగ్ కలిగించిన ఎవ్వరు కలిగించడం లేదు. మన మనస్సే కలిగిస్తోంది. బయట వాళ్ళెవరు కలిగించడం లేదు. మనం ఎంతసేపు వీళ్ళ వల్ల మనకు దుఃఖం వస్తుంది, వాళ్ళ వల్ల మనకు సుఖం వస్తుంది అనుకోవచ్చు. కానీ వాళ్ళు వీళ్ళు కాదు. మనం ఏ రకంగా ఆ ఫీలింగ్‌ని గ్రహించి దానిని ఏ రకంగా మనం వర్తించుకోవాలని ప్రయత్నిస్తున్నామో, ఏ రకంగా మనం దాన్ని ఇంటర్ప్రెట్ చేస్తున్నామో మనకు ఆ రకమైన ఫీలింగ్ వస్తుంది. అది అవతల వాళ్ళు ఒక మాట అన్నారు అంటే చిన్న ఉదాహరణ, మనల్ని వాళ్ళు కష్టపెట్టాలని ఈ మాట అన్నారనుకుంటే దుఃఖం వస్తుంది, కోపం వస్తుంది. వాళ్ళేదో వాళ్ళ దీనిలో ఉన్నారు. వాళ్ళు ఏ అర్థంతో అంటే మనం ఈ అర్థం తీసుకుంటున్నాము అని మనం వదిలేసి దాని గురించి ఆలోచించకపోతే మనకి ఏ ఫీలింగ్స్ ఉండవు. సో, ఈ మనస్సు అనేది ఈ ఫీలింగ్స్ అన్నిటిని క్రియేట్ చేసేదే మైండ్. అందుకే మరి మనని 6వ అధ్యాయంలో మన శత్రువుగా అయినా మార్చుకోవచ్చు, మిత్రుడిగా అయినా మార్చుకోవచ్చు. శత్రువుగా మార్చడం అంటే మనం చెప్పినట్లు విన్నట్లయితే నువ్వెందుకు నాకు ఈ బ్యాడ్ ఐడియాస్ అన్ని ఇస్తున్నావు, పర్వాలేదు మర్చిపోదాం అని మనం దాన్ని కంట్రోల్ చేస్తే ఊరుకుంటుంది. మనం అప్పుడు మనశ్శాంతితో ఉంటాం. మనం కంట్రోల్ చేసుకోకుండా వాళ్ళు నిన్ను ఇలా అన్నారంటే నిన్నేదో బాధ పెట్టాలని అన్నారు, నిన్ను అవమానించాలని అన్నారు అని మనసు ఇలాంటి ఫీలింగ్స్ వచ్చినప్పుడు వాటిని మనం ఎంటర్టైన్ చేసామంటే, అంటే మనసు చెప్పినట్లు విన్నాము అంటే మనం ఆ ఫీలింగ్స్‌ని ఒప్పుకుంటున్నాము అంటే, ఆ ఫీలింగ్స్‌నే ఆలోచిస్తున్నాము అంటే వదిలిపెట్టకుండా మనం దానికి లోబడ్డట్టు అర్థం. అప్పుడు ఏం జరుగుతుంది? దుఃఖం, కోపం, ఈర్ష్య ఇటువంటివన్నీ వస్తాయి. కాబట్టి మనం ఆ ఫీలింగ్స్ వచ్చినప్పుడు మనస్సులో దానిని అణిచిపెట్టేయగలగటం, కంట్రోల్ చేసుకోగలగటం. సో, మనకి సుఖం అనే ఫీలింగ్ వచ్చినా, దుఃఖం అనే ఫీలింగ్ వచ్చినా అన్నీ మనసు క్రియేట్ చేస్తోంది. అంతేగాని అక్కడ ఎవ్రీథింగ్ ఈజ్ నథింగ్ ఈజ్ రియల్ అంటున్నారు. అన్నీ కూడా అసత్ అనేది మనం గ్రహించాలి. సో, మనం ఇవన్నీ సుఖాలు, దుఃఖాలు అనుకుంటున్నాము. కానీ అన్నీ గూడా మన మనసు మనకు కలిగించే ఆహ్, భ్రమలు అని చెప్పి దీని అర్థం అన్నమాట. సుఖ దుఃఖాలనే అనుభూతులు. దానికి కారణం ఎవరంటే జీవాత్మ అంటే మనసే కారణం. మరి 84,00,000 జీవరాశులున్నాయని చెప్పుకున్నాం. మరి ఎన్నో జన్మలు అవన్నీ అయిన తర్వాత మానవ జన్మ వస్తుందని గూడా మనం చెప్పడం చూసాము. పురుషః ప్రకృతిస్థో హి భుంక్తే ప్రకృతిజాన్ గుణాన్ కారణం గుణసంగోస్య సదసద్యోని జన్మసు. సో, భౌతిక ప్రకృతిలో స్థితమై ఉన్న ఈ జీవాత్మ హ్మ్, ప్రకృతి గుణాలన్నిటిని గూడా అనుభవిస్తూ ఈ జీవితాన్ని ఇలా సాగిస్తూ ఉంటాడు. సో, మనం ఈ ప్రకృతిలో ఈ గుణాలన్నిటితో ఉంటున్నాం. ఉంటూ ఈ రకంగా మన జీవితాన్ని సాగిస్తున్నాం. అయితే ఇలా ఈ సాగిస్తూ వాటి పట్ల అంటే ఈ ప్రపంచంలో ఉన్న విషయాల పట్ల ఉన్న మమకారాసక్తితో మరి మనకి ఉన్నత జన్మ గాని, అధమ జన్మ గాని ప్రాప్తమవుతుంది అని చెప్తున్నారు. సో, మనం సద్భావంతో ఉంటూ కొంచెం మంచి బంధాలు ఏర్పరచుకుంటే పుణ్య బంధాలు, ఉన్నత జన్మ. అలా గాకుండా మరి మన భావాలు ఉన్నతంగా లేనప్పుడు, చెడు భావాలతో మనం చెడు మార్గంలో ఉన్నప్పుడు మరి కొంచెం నీచ జన్మ గూడా వస్తుంది అని చెప్పి చెప్తున్నారు. సో, ఈ ప్రకృతి త్రిగుణాలతో మనం ఏ రకమైనటువంటి పనులు చేస్తాము, ఏ రకమైన ఫీలింగ్స్‌తో ఉంటాము అన్న దానిని బట్టి మనకి ఉన్నత జన్మ, అధమ జన్మ అనేది డిసైడ్ చేయబడుతుంది అని ఇక్కడ క్లియర్‌గా ఈ శ్లోకంలో చెప్పారు. ఇది సెకండ్ శ్లోక. సో, నెక్స్ట్ 30 నుంచి 35 ఏంటి అన్నది చూద్దాం.
ప్రకృత్యైవ చ కర్మాణి క్రియమాణాని సర్వశః యః పశ్యతి తదాత్మానం అకర్తారం స పశ్యతి. భౌతిక ప్రకృతితో సృష్టించబడ్డ దేహం వల్లే అన్ని కార్యాలు కూడా చేయబడుతున్నాయి. అంటే ఈ ప్రకృతితో మన దేహం సృష్టించబడింది, ఈ దేహంతో మనం అన్ని పనులు చేసుకుంటున్నాం. కానీ తాను అకర్తనని గ్రహించగలవాడు నిజమైన యథార్థ దృష్టి ఉన్నవాడు. ఇది పంచభూతాలతో తయారైన శరీరం, దీంతో పాటు మనసు, బుద్ధి, అహంకారం కూడా ఉన్నాయి. మనం వీటితో అని కర్మలన్నీ ఒనరిస్తున్నా కూడా ఎప్పుడైతే మనం రాగద్వేషాలు లేకుండా మనం ఈ పనులు చేయగలిగిన వాడు, అలా తాను అకర్తనని ఎవరైతే తెలుసుకోగలుగుతాడో అతను నిజమైనటువంటి దృష్టి ఉన్నవాడు. సో ఈ దేహంతో అన్ని పనులు చేస్తున్న, ఈ దేహం చేస్తోంది, నేను కాదు, నా ఆత్మ కాదు, నేను ఆత్మను, ఈ దేహాన్ని కాదు. ఈ భౌతిక ప్రకృతితో సృష్టింపబడ్డ దేహం ఈ పనులన్నీ చేస్తోంది, అంతేగాని నేను ఆత్మను కాబట్టి నేను చేయడం లేదు, నా శరీరం చేస్తోంది. నేను అకర్తనే అంటే ఆత్మ అకర్తయే అని ఎవరైతే ఆత్మతత్వాన్ని ఆ రకంగా చూస్తూ భౌతికంగా మాత్రమే ఈ పనులు చేసేవాడు నిజమైన దృష్టి ఉన్నవాడు అని చెప్తున్నారు. అతను అకర్తగా తనను ఎవరైతే చూడగలుగుతాడో స పశ్యతి, అతను అన్నిటినీ కూడా యథార్థ దృష్టితో చూస్తున్నాడు అని చెప్తాడు. అంటే దేహాభిమానం లేకుండా, నేను దేహం కాదు అనుకోకుండా, నేను ఆత్మను అనుకుంటూ ఈ చేసే పనులన్నిటినీ ఆత్మ చూస్తోంది. దేహం, ఓహో ఈ దేహం ఇలా చేసుకుంటూ పోతోంది అంటే దానికి సంబంధించిన రాగద్వేషాలేవి ఈ ఆత్మ చూడడం లేదు. వాటి యొక్క ఇన్ఫ్లుయెన్స్లో లేదు. అంటే అవి లేకుండా క్లారిటీతో, ఆ శుద్ధతత్వంతో దేహం చేస్తోంది, ఇది నేను కాదు అనేది, అంటే ఇక ఆ అటాచ్మెంట్ అనేది లేకుండా అలా అకర్తగా చూడగలిగిన వాడు నిజమైన దృష్టి ఉన్నవాడు. సో ఆ స్టేజ్కి వెళ్ళగలిగిన వాడు. యథాభూత పృథగ్భావం ఏకస్థం అనుపశ్యతి తత ఏవ చ విస్తారం బ్రహ్మ సంపద్యతే తదా. సో బుద్ధిమంతుడైన వాడు ఈ ఎన్నో రకాల దేహాల కారణంగా మరి ఎన్నో రకాల వ్యక్తిత్వాలను మనం చూస్తూ ఉంటాం. ఎదురుగా ఏ కనిపిస్తున్నాడు, ఇతను మంచివాడు, బి కనిపిస్తున్నాడు, ఇతను అంత మంచివాడు కాదు, సి పర్వాలేదు, ఏదో ప్రతి వాళ్ళకి ఒక లేబుల్ వేస్తూ ఉంటాం మన యొక్క మైండ్ చెప్పిన సలహాలతో మనం. సో నిజమైన బుద్ధిమంతుడు ఇలా రకరకాల వ్యక్తుల్లో ఇలా రకరకాల వ్యక్తిత్వాలను చూడటం ఆపివేసి ఏ రకంగా ఈ జీవులు అనేవాళ్ళు సర్వత్రా విస్తరించారో, ఎప్పుడైతే అందరిలో ఉన్నది భగవంతుడి యొక్క తత్వం అని అనుకుంటాడో, ఇలా వీళ్ళిలా వాళ్ళిలా అంటూ ఒక్కొక్కరిని వేరువేరుగా చూస్తూ వేరువేరు మనుష్యులుగా వాళ్ళని భావిస్తూ వాళ్లకు మంచి వాళ్ళని ఒకరిని చెడ్డ వాళ్ళని ఒకరిని ఇలా చూడకుండా అందరిలోనూ కూడా సర్వత్రా భగవంతుణ్ణి చూడగలిగినప్పుడు ఆ బ్రహ్మభావాన్ని పొందుతారు అని చెప్తున్నారు. మరి అది అంత ఈజీ కాదని మనందరికీ తెలుసు. కానీ అసలు ముందు విషయం ఏమిటనేది అర్థం చేసుకుంటేనే సాధన కూడా చేయగలం. కాబట్టి ఆ స్థితి లో ఉంటారు ఈ పర్ఫెక్షన్లో ఉన్నవాళ్ళు. వాళ్ళు మనలాగా ఓహో వీళ్ళు పలానా వీళ్ళు మంచివాళ్ళు అనుకుంటాము, ఇంకొకరు చూసాము వీళ్ళంత మంచివాళ్ళు కాదు అనుకుంటూ ఉంటాము. సో అది ఇలాంటి బ్రహ్మభూతంలో ఉన్న వాళ్ళకు అలా మనలాగా వాళ్ళ శరీరాలను చూసి వీళ్ళు పలానా వాళ్ళు పలానా వీళ్ళు ఇలాంటి వాళ్ళు అనుకోకుండా వాళ్ళ అందరిలో చూసేది అందరిలో సమంగా ఉన్న భగవంతుణ్ణి, సమంగా ఉన్న పరమాత్మను అది చూస్తారు వాళ్ళు. అంతేగాని లోపల చూస్తున్నారు. మనం ఎన్నో శ్లోకాస్లో చూసాం పండిత సమదర్శిన అని చెప్పేసి. సో వాళ్ళు జంతువైనా కుక్కైనా మరి మనుష్యులలో కూడా అధములైనా ఎలాంటి వాళ్ళైనా వాళ్ళు పైన ఉన్నటువంటి ఆకారంతో కాకుండా లోపల వాళ్ళలో ఉన్నది ఏంటి అంటే ఆ సేమ్ పరమాత్మే, సేమ్ ఆత్మతత్వమే అందరిలో ఉన్నది అనే విషయాన్ని వాళ్ళు జీర్ణం చేసుకుంటారు. సో అది జీర్ణం చేసుకోవాలి అంటే మనం ఆ రకమైనటువంటి మెంటాలిటీతో మన ఆలోచన దృక్పథాన్ని మార్చుకోవడానికి ట్రై చేయాలి. సో అది ఇక్కడ ఎప్పుడైతే ఏ విధంగా జీవులు సర్వత్రా విస్తరించారో అనేది కాంచినప్పుడు బ్రహ్మభావాన్ని పొందుతారు.
పొందుతారు. ఇట్లా భిన్న దేహాల కారణంతో భిన్న వ్యక్తిత్వాలను చూడటం ఆపివేసి విరమించి ఏ రకంగా ఈ ఆత్మ సర్వత్రా విస్తరించి ఉన్నదో చూడగలిగినప్పుడు ఆ బ్రహ్మభావాన్ని పొందుతారు. అంటే ఏ రకమైన భావాన్ని మనం పొందినప్పుడు పునర్జన్మ అనేది ఉండదు అనేది చెప్పడానికి ఈ ఈ శ్లోకం చూస్తున్నాం అన్నమాట. అనాదిత్వాన్ నిపుణత్వాత్ పరమాత్మాయమవ్యయః శరీరస్థోపి కౌంతేయ న కరోతి న లిప్యతే. కాబట్టి ఇలాంటి నిత్య దృష్టి ఉన్న వాళ్ళు అవ్యయమైన ఆత్మను దివ్యమైనది గాను నిత్యమైనది గాను త్రిగుణాతీతమైనది గాను దర్శిస్తారు. కాబట్టి వాళ్ళ ఆత్మతత్వాన్ని ఈ రకంగా దివ్యమైనది నిత్యమైనది గుణాలకు అతీతమైనది అని చెప్పి ఈ నిత్య దృష్టి ఉన్నవాళ్ళు. నిత్య దృష్టి అంటే ఏమిటి? ఈ సత్తు అంటే నిత్యమైనది, ఎప్పుడు ఉండేది, శాశ్వతమైనది, మార్పు లేనిది. అది ఏమిటి అంటే ఆత్మతత్వం. సో ఆత్మదృష్టి ఉన్నవాళ్ళు ఈ అవ్యయమైన ఆత్మను అది దివ్యమైనదని నిత్యమైనదని త్రిగుణాలకు అతీతమైనదని వాళ్ళు తెలుసుకుంటారు. అర్జున, ఇలాంటి ఆత్మ దేహంతో గనక కనెక్షన్ కలిగి ఉన్నా కూడా కర్మను చెయ్యదు, బద్ధము కాదు. సో అలాంటి ఆత్మ ఉన్నప్పుడు, అంటే ఇలాంటి దృష్టి తెచ్చుకోగలిగినప్పుడు మనం దేహంతో కాంటాక్ట్లో ఉన్నా ఈ ఆత్మ దేహంలో ఉంటుంది. మరి మనం పోయే వరకు ఉంటాం కాబట్టి ఉన్నా కూడా ఈ రకమైన భావంతో మనం ఉన్నప్పుడు ఇక మనం కర్మ చెయ్యము, కర్మకు బద్ధులం కావు. కర్మ చెయ్యము అంటే కర్మ చేసినా చేయనట్లే అవుతుంది. ఎందుకంటే మనం బాడీ చేస్తోంది అనే ఉద్దేశంతో మనం అనే ఫీలింగ్లో ఉన్నాం. కానీ ఇది మనం కాదు, మనం ఈ ఆత్మ, మనకి ఏ ఫీలింగ్స్ లేవు, ఇది రొటీన్గా ఈ బాడీ చేయవలసిన పనులు చేసుకుంటూ పోతుంది అనే ఫీలింగ్లో మనం ఉన్నాం. కాబట్టి మనకి ఏది కూడా బద్ధత్వాన్ని కలిగించదు అని చెప్పి చెప్తున్నారు. సో ఎవరైతే ఈ ఆత్మతత్వాన్ని ఈ రకంగా తెలుసుకున్న వాళ్ళు, దర్శించిన వాళ్ళు, ఆత్మ దృష్టిలో ఉన్నవాళ్ళు, సో వాళ్ళ ఫోకస్ అంతా ఆత్మ మీద ఉంది కానీ ఈ భౌతిక తత్వం మీద కానీ ఈ బాడీ మీద కానీ అది వాళ్ళ యొక్క దృష్టి లేదు. సో వాళ్ళు ఈ శరీరం చేసుకుంటుంది దాని యొక్క పనులు. సో ఆ స్టేజ్కి వెళ్ళిన వాళ్ళు అందుకే వాళ్ళు ఏ పని చేయవలసిన అవసరం లేదంటారు. సో అంటే వాళ్ళు రొటీన్ పనులు చేసుకున్నా, కాలకృత్యాలు కానీ ఊపిరి కానీ ఏది చేసినా, వాళ్ళు ఒకవేళ ఎంతో కొంత తిన్నా అవతల వాళ్ళు ఇస్తే అదంతా కూడా ఈ బాడీ చేసుకుంటుంది అనుకుంటున్నారు. ఇక వాళ్ళు ఏ విషయంలోనూ కూడా వాళ్ళ మైండ్ని కానీ బుద్ధిని, అంటే మైండ్ని దాంట్లో నియుక్తం చేయడం లేదు. వాళ్ళ మనసు ఆత్మ మీదే లగ్నమై ఉన్నది. సో మెకానికల్గా తినొచ్చు, మెకానికల్గా కాలకృత్యాలు తీర్చుకోవచ్చు, ఇదంతా బాడీ పని, అదేదో చేసుకునేది చేసుకుంటోంది అనే ఫీలింగ్లో వాళ్ళు ఉంటారు. ఇలాంటి వాళ్ళు మరి వాళ్ళు ఏ పని చేసినా కూడా వాళ్ళు బద్ధులు కారు అంటున్నారు. యథా సర్వగతం, దేహంలో ఉన్నా కూడా అతడు దివ్యుడు నిత్యుడు. సో దేహం జన్మించుతోంది కాబట్టి జీవుడు జన్మించినట్లు కనిపిస్తాడు. కానీ వాస్తవానికి మరి జీవుడు నిత్యమైన వాడు, జన్మ లేనివాడు. ఆత్మతత్వం అదే కదా, అజో నిత్య శాశ్వతోయం పురాణం అని చూస్తాం కదా. అంటే పుట్టుక లేనిది, నిత్యమైనది, శాశ్వతమైనదని. దేహంలో ఉన్నా కూడా దివ్యుడు నిత్యుడు కాబట్టి నశింపు లేనివాడు ఈ ఆత్మ. స్వభావరీత్యా ఆనందపూర్ణుడు, సచ్చిదానందుడు కాబట్టి భౌతిక కర్మలన్నిటికీ అతడు నిమగ్నుడు కాడు. కాబట్టే దేహ సంపర్కంతో చేసే కర్మలు ఏవి కూడా అతన్ని బంధించవు. అతని ఈ భౌతిక కర్మలలో నిమగ్నుడు కావడం లేదు. అతను తన ఆత్మ మీదే దృష్టితో ఉన్నాడు. సో పైకి బాడీ తన పనులు తను చేసుకుంటున్నా కూడా అతన్ని ఏ కర్మ బంధించదు. యథా సర్వగతం సౌక్ష్మ్యాద్ ఆకాశం నోపలిప్యతే సర్వత్రావస్థితో దేహే తథాత్మానోపలిప్యతే. సో అంతటా వ్యాపించి ఉన్న సర్వత్రా సూక్ష్మత్వం కారణంగా ఆకాశం మరి దేంతోనూ కలవదు కదా. స్పేస్ లేని చోటు లేదు, సర్వత్రా ఆకాశం ఉన్నది. కానీ మరి అది దేంతోనూ కూడా మిక్స్ అవ్వదు. సో అలాగే బ్రహ్మభావంలో ఉన్న ఆత్మ కూడా దేహంలో ఉన్నా కూడా అది దేహంతో కలవదు అని చెప్పి చెప్తున్నారు. సో యథా సర్వగతం, అంతటా ఉన్న సూక్ష్మత్వంతో ఆకాశం ఉంటుంది కాబట్టి నా ఉపలిప్యతే, ఎప్పుడు దేంతోనూ కలవదు. సర్వత్రావస్థితో దేహో, అలాగే
మరి అన్ని సమయాల్లోనూ దేహంలో ఉన్నా కూడా తదాత్మ ఆత్మ ఆ విధంగా ఉన్నా నా ఉపలిప్యతే, అది దేహంతో కలవదు. సో దేహానికి అది దేహమే, నేను ఆత్మను, దేహం దాని పనిది చేసుకుంటుంది. సో ఆకాశం ఎలా అయితే మరి దేనితోనూ మిక్స్ అవ్వదో, ఎంత సూక్ష్మంగా ఉంటుందో, అలాగే ఇలాంటి స్థితిలో ఉన్నప్పుడు మా ఆత్మ దేహంతో కలవదు అని చెప్తున్నారు. యథా ప్రకాశయత్యేక కృత్స్నం లోకమిమం రవిః క్షేత్రం క్షేత్రీ తథా కృత్స్నం ప్రకాశయతి భారత. సో భరతవంశస్థుడా, ఒక్కడే అయిన సూర్యుడు ఈ లోకమంతటిని ఎలా ప్రకాశితం చేస్తున్నాడో, దేహంలో ఉన్న ఆత్మ సమస్త దేహాన్ని చైతన్యంతో ప్రకాశింపజేస్తోంది అంటూ ఆత్మ గురించి ఇంకా చెప్తున్నారు అన్నమాట. ఇంతకు ముందు శ్లోకంలో మరి బ్రహ్మభావంలో ఉన్న ఆత్మ దేహంలో ఉన్నా కూడా అది దేహంతో దానికి కాంటాక్ట్ లేదు. కాంటాక్ట్ వచ్చింది అంటే భౌతికత్వంలోకి వెళ్ళిపోతాం, అంటే రాగద్వేషాలు నింటాయి అన్నమాట. సో వాటన్నిటికీ అతీతంగా ఉన్నామంటే ఆత్మలోనే మనం స్థితులమై ఉన్నట్టు లెక్క. సో అది దేహంలో ఉన్నా కూడా దేహంతో కలవదు. అలాగే ఇక్కడ సూర్యుడు ఒక్కడే లోకాన్నంతటినీ ఎలా ప్రకాశింపచేయగలుగుతున్నాడో, ఆత్మ సమస్త దేహాన్ని కూడా చైతన్యంతో ప్రకాశింపచేస్తుంది. క్షేత్ర క్షేత్రజ్ఞయోరేవం అంతరం జ్ఞానచక్షుషా భూత ప్రకృతి మోక్షం చ ఏ విదుర్యాంతి తే పరం. సో క్షేత్రం క్షేత్రజ్ఞులు ఈ రెండు కూడా ఈ రెండిట్లో ఉన్న అంతరం, డిఫరెన్స్ ని జ్ఞానచక్షువులతో ఎవరైతే చూస్తారో, భూత ప్రకృతి మోక్షంచ వాళ్ళు భౌతిక ప్రకృతి నుంచి మోక్షం పొంది, మరియు ఏ విదుర్యాంతి తే పరం వాళ్ళు దివ్య గమ్యాన్ని పొందుతారు అని చెప్తున్నారు. ఎవరైతే తెలుసుకుంటారో యాంతి పొందుతారు, వాళ్ళు పరం అంటే దివ్య గమ్యాన్ని పొందుతారు. సో దేహాన్ని అంటే క్షేత్రజ్ఞుడు అంటే దేహాన్ని ఎరిగినవాడు, ఈ రెండిటికి ఉన్న భేదాన్ని జ్ఞాన దృష్టితో ఎవరైతే చూడగలుగుతారో వాళ్ళు ఈ ప్రకృతి బంధాల నుంచి మోక్షాన్ని పొందుతారు అని చెప్తున్నారు. పొంది పరమగతిని పొందుతారు. సో క్షేత్రజ్ఞులలో ఉన్న డిఫరెన్స్ అంటే ఈ బాడీ ఏమిటి, ఇది అసత్తు, క్షేత్రజ్ఞుడు లోపల ఉన్నవాడు అది సత్తు అని తెలుసుకున్న వాళ్ళు ఆ డిఫరెన్స్. ఇప్పుడు మన గమ్యం అదన్నమాట. క్షేత్రజ్ఞుల మధ్య డిఫరెన్స్ తెలుసుకున్న వాళ్ళు ఈ భౌతిక ప్రకృతి నుంచి విముక్తి పొందే పద్ధతిని తెలుసుకున్న వాళ్ళు తప్పకుండా పరమ పదాన్ని పొందుతారు. సో ఇక్కడ మరి కంప్యూటర్ వైపు చూస్తున్నాడు, మనం చూస్తూ ఉంటాం, మనకేదో పైన స్క్రీన్ దాని మీద బొమ్మలు కనిపిస్తూ ఉంటాయి. కానీ ఇది ఒక ప్రోగ్రామర్ చూశాడనుకోండి, అతనికి ఈ బొమ్మలు ఏమిటి, లోపల ఏ రకంగా పనిచేస్తున్నాయి, ఇది పనిచేయడానికి కారణం ఏమిటి, ఇవన్నీ కూడా అతనికి తెలుసు. అతను ఒకటే చూస్తున్నా ఇది ఎలా పనిచేస్తుందో అతనికి తెలుసు, మనకు అది తెలియదు. సో అది ఇక్కడ జ్ఞానం ఉన్నవాడికి ఈ శరీర తత్వం ఆత్మతత్వం తెలుసుకున్న వాడికి మరి అది అర్థమవుతుంది. మరి మామూలు జ్ఞానచక్షువులతో చూస్తే అర్థమవుతుంది అన్నదానికి ఉదాహరణగా ఇది చూపిస్తున్నారు. బట్ పాయింట్ ఏమిటి అంటే, సో దేహానికి ఆత్మకు ఉన్న భేదాన్ని జ్ఞానంతో ఎవరైతే తెలుసుకుంటారో, ఇది దేహం మాత్రమే, మనం అసలు ఇది కాదు, మనం దీనికి సంబంధించినటువంటి భౌతిక భావాలన్నిటినీ పక్కన పెట్టినప్పుడు, శుద్ధపడ్డప్పుడు, మన తత్వం ఈ భావాలు రాగద్వేషాల నుంచి మనం శుద్ధి చెందినప్పుడు ఆత్మతత్వాన్ని దర్శించగలుగుతాము అని మనకి చెప్తున్నారు. అలా దర్శించగలవాడు జ్ఞానచక్షువులతో భౌతిక ప్రకృతి నుంచి విముక్తిని పొంది పరమ పదాన్ని చేరుకుంటాడు. సో అది ఈ 13th చాప్టర్. సో ఇంకా మనకి 14, 15, 16 ఉన్నాయి. సో ఆ 3 నెక్స్ట్ క్లాస్లో ఫినిష్ చేద్దాం. ఆ సమయానికి మీకు హోప్ఫుల్లీ ఈ గ్రూప్స్ అన్ని కూడా నేను మాతాజీని మళ్ళీ రిక్వెస్ట్ చేసి మాతాజీ పెట్టారు. మాతాజీ అందరూ దయచేసి మీ గ్రూపుల్లో జాయిన్ అవ్వండి. నేను ఊరికే హరే కృష్ణ డివోటీస్ అని నేను కూడా గ్రూప్లో ఉన్నట్టుగా పెట్టాను మాతాజీ. వాళ్ళందరూ మీరు గ్రూప్లో చేయి, మీరు టైమింగ్స్ ఏదో డిస్కస్ చేసే టైమింగ్ మీరు పెడితే
నేను కూడా జాయిన్ అయ్యి నాకు తెలిసింది మీకు చెప్తాను, గైడ్ చేస్తాను. అంతేనా మాతాజీ? ఎస్ ఏ, ప్రభుజీ. స్లైడ్ ధన్యవాదాలు ఎలా ప్రభుజీ. చేసుకోవాలి, హరే కృష్ణ. స్లైడ్ ఎలా చేసుకోవాలి, స్లైడ్లో ముఖ్యమైన విషయాలు ఏవి రాయాలి, అది ఇది మాతాజీను కమలేష్ ప్రభు చెప్పిన విషయాలు మీకు నేను ట్రై టు షేర్ విత్ యూ. కంప్యూటర్ అవేర్నెస్ పెద్దగా లేదు, మేము ఇచ్చే గైడెన్స్తో మీరు స్లైడ్ తయారు చేసుకోవచ్చు. ఉమ్. తర్వాత నాకు మాతాజీ శాంసుద మేము చేసినప్పుడు మాకు కొన్ని ఫొటోస్ పెయింటింగ్ అని ఒక లింక్ ఇచ్చింది. అది నేను పోస్ట్ చేయొచ్చు అంటే వీళ్ళకి అది పోస్ట్ చేస్తాను. అంటే అవి చేయొచ్చు. ఏంటంటే ఇప్పుడు ఈ స్లైడ్ ఉంది ఇంకో ఏదైనా ఒక మన శ్లోకం, దానికి ఏం పెట్టాలి ఫోటో అనేది దాంట్లో చూస్ చేసుకుని వీళ్ళు పెట్టచ్చు. అదే కదా, మీరు పెట్టచ్చు, పవర్ పర్వాలేదు పాయింట్ ప్రభుజీ. ప్రెజెంటేషన్ అలాగా వాళ్ళు చూస్తారు, వాళ్ళ యొక్క ఉత్సాహం వాళ్ళు ఎలా చేస్తారో. ఐ విల్ ట్రై అలాగే. టు హెల్ప్ దెమ్ వాట్ బెస్ట్ ఐ ఓకే, కెన్ డూ. ఐ విల్ డూ ఇట్ మాతాజీ. హరే వెరీ కృష్ణ. గుడ్. విత్ యువర్ బ్లెస్సింగ్, ధన్యవాదాలు ప్రభుజీ. విత్ చాలా యువర్ బ్లెస్సింగ్స్. సో అందరూ విన్నారు కదా ప్రభుజీ, మీకు కొంచెం గైడెన్స్ ఇవ్వగలుగుతారు. మీరు క్లాస్ ఎప్పుడు పెట్టుకుంటున్నారో గ్రూప్లో మీరు ప్రభుజీకి కూడా చెప్తే ఆయన మీ అందరి వీలుని చూసుకుని ప్రభుజీ కూడా జాయిన్ అయ్యి మీకు ఏదైనా గైడెన్స్ ఇవ్వగలుగుతారు. డౌట్స్ ఏమైనా ఉంటే చేస్తా. అందరూ ఓకేనా? తర్వాత ముందు అర్జెంటుగా మీరందరూ మీ గ్రూపుల్లో జాయిన్ అవ్వాలి. అర్జెంటుగా మీ గ్రూప్ పెట్టారు కదా, మీరు జాయిన్ కాకపోతే అది మరి ఆ గ్రూప్ ఆవిడ ఇప్పుడే చేస్తారు. హరే కృష్ణ ప్రభుజీ. 3 హరే గ్రూపులు కృష్ణ పెట్టారమ్మా. డౌట్స్ ఏదో అడుగుతున్నారు క్లోజ్ మాకు. చేసిన తర్వాత ఒక్క నిమిషం మళ్ళీ డిస్కషన్ స్టార్ట్ చేద్దాము. 1 సెకండ్ క్లోజ్ చేసి. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.